ప్రారంభంలో ఎంతో దేవుడికి ఇచ్చిన వాళ్ళము, ప్రారంభంలో ఎన్నో గంటలు దేవుడికి ఇచ్చిన వాళ్ళము, ప్రారంభంలో ఎన్నో అధ్యాయాలు చదివి ఇంకా ఏంది నేను చదవలేకపోతున్నాను అనుకునే వాళ్ళము. ఇప్పుడు మాత్రము 10 నిమిషాలు ప్రార్థన చేసి నేను చాలా చేశానులే అనుకుంటున్నాము. ఒక 1000 రూపాయలు దేవుడికి ఇచ్చి నేను అంతా ఇచ్చానులే అనుకుంటున్నాము. ఒక గంట మనం దేవుడికి ఇచ్చి, ఒక అర్ధగంట ఇచ్చి అమ్మయ్య దేవుడికి చాలా టైం ఇచ్చానులే అనుకుని మనల్ని మనమే మోసం చేసుకుంటున్నామండి. మనల్ని మనమే మోసం చేసుకుంటాం. వాస్తవంగా మనకు తెలియకుండానే మొదట్లో ఉన్న ప్రేమను మనము పోగొట్టుకున్నాం. మనకు తెలియకుండానే మొదట్లో ఉన్న ప్రేమను మనం కోల్పోయాం. అందుకోసం దేవుడు ఏమంటున్నాడు, నువ్వు ప్రేమను పోగొట్టుకున్నావు అంటున్నాడండి. ప్రేమను పోగొట్టుకుంటాం. దేవుడు మన మీద ఏది చూపించకూడదు. నాయన నీ ఆత్మీయ జీవితంలో ఈ విశ్వాసాన్ని పోగొట్టుకున్నావని చెప్పొద్దు, నీ భక్తిని పోగొట్టుకున్నావయ్యా అని చెప్పొద్దు, నీ నమ్మకాన్ని పోగొట్టుకున్నావయ్యా అని చెప్పొద్దు. అయ్యా నీలో అన్ని సంపూర్ణంగా ఉన్నాయి నాయన, సంపూర్ణంగా ఉన్నాయి. నమ్మకమైన వాడి నువ్వే రావాలని దేవుడు చెప్పాలి.